ด้วยฮักและคิดถึง บ่ได้เจอกันเป็น 2-3 เดือน อาอายกับลูกใหญ่ กิ้งก้างหากัน จนออกได้มาโพสต์เคลื่อนไหว ความฮัก ความแพง ความอบอุ่นของหลาน และลุงสองคนนี้ ให้ FC แฟนคลับได้อิ่มอกอิ่มใจในค่ำคืนที่ผ่านมานี้ ทักทายสบายดี FC แฟนคลับ ห่างหายกันจากหน้าจอจากข่าวข่าวไป 2 ถึง 3 เดือนเนาะ นับตั้งแต่เกิดเหตุอยู่ทางชายแดน ลุงใหญ่ก็ได้ปลีกออกจากวงอลังการโชว์ ออกจากวงเสียงวิหคไป ไปทำหน้าที่เป็นพลเมืองดี ไปทำหน้าที่ช่วยเหลือ และปัจจุบันนี้ก็กำลังเลือกตงเลือกตั้งแม่นบ่ เพิ่นก็ไปทำหน้าที่ช่วยเหลือชาติบ้านเมือง จึงเฮ็ดให้ลุงใหญ่กับอาอายบ่ค่อยได้มาพบ บ่ค่อยได้มาพ้อกัน จนแม้กระทั่งในค่ำคืนที่ผ่านมาเมื่อ 15 ชั่วโมง ได้มีรูปภาพการเคลื่อนไหวของอาอายกับลุงใหญ่แห่งเสียงวิหค ได้ออกมาโพสต์ FC แฟนคลับเห็นแล้วก็ดีอกดีใจกันต่างๆ นานา ว่ามื้อใดจะได้มาพบมาพ้อกันอีกเนาะ คลิปนี้ต้องขอทักทายสบายดี FC อาอาย อยู่ทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว หรือจะอยู่ต่างดงต่างแดนอันแสนไกลก็แล้วแต่ คลิปนี้เป็นคลิปกับลุงใหญ่ ซึ่งเป็นลุงผู้หนึ่งที่ยอมทุกสิ่งทุกอย่างเพื่อหลานสาวอาอายได้ อยู่ในวงเสียงวิหคเฮาก็ฮู้จักกันดี นอกจากบอสนก พงศกร บอสนุ แล้วก็พ่อๆ แม่ๆ หลายคนหลายท่าน แล้วยังจะมีคนหนึ่งผู้ที่เป็นเกราะกำบัง ผู้ที่เป็น เขาเอิ้นว่าหยังเกาะ เป็นสิ่งดีๆ ที่คอยคุ้มกันการใช้ชีวิตของอาอาย อยู่ในเวทีหมอลำ นั่นก็คือลุงใหญ่แห่งเสียงวิหค หรือว่าผู้จัดการใหญ่ คือให้อาอายได้ทุกอย่าง บอสนกให้ได้แนวใด บอสนุให้ได้แนวใด คนคนนี้ก็ให้ได้แนวนั้นเช่นเดียวกันท่านผู้ชม อันนี้คือเรื่องราวมหัศจรรย์เนาะ กลายเป็นลุงกลายเป็นพ่ออีกคนหนึ่ง แล้วช่วงระยะหลังๆ เป็นหยังจึงห่างเหินกันไป จึงบ่เห็นมาเนาะ ในปีกายนี่นะท่านผู้ชม คันถ้าผู้ใดติดตามเนาะ ก็จะเห็นลุงใหญ่เที่ยวไปเที่ยวมาหาอาอายตลอดอยู่หลังเวที มายามใดก็เอาทุลงทุเรียน เอากอกเอากุ้ง เอาของกิน เอาของอยู่ เอาของนอน เอาของต้อนมาฝากหลานสาว ได้กินอิ่ม ได้นอนหลับ อยากได้หยังกะกิ้งก้างสั่งลุง ลุงก็จะให้โดยที่บ่มีการปฏิเสธ แต่หลังจากช่วงหลังๆ นี่นะ หลังจากเกิดเหตุความบ่สงบ ลุงใหญ่ก็หายไปเลย บ่เห็นมาเหลียวมาแลมารออาอายอยู่เสียงวิหคเลย หลายคนก็คิดต่างๆ นานา เอา หรือว่าลุงใหญ่ออกละบ่ บ่บริหารวงเสียงวิหคละบ่ บ่นู่นนี่นั่นแล้วบ่เนาะ ก็คือลาวบ่ได้มีหน้าที่มาเป็นนักร้อง ลาวบ่ได้มาเป็นหมอลำ ลาวเป็นผู้บริหาร ผู้อยู่เบื้องหลัง ก็จะบ่ค่อยเห็นลาวมาเนาะ บ่ค่อยเห็นลาวมาวงพอปานใด แต่ว่าห่างหายกันไปนานแบบนี้ FC แฟนคลับเขาเจ้าก็ ก็คิดฮอดคือกันได๋ คิดฮอดความอบอุ่น คิดฮอดความฮักความแพง ที่ยามใดมาเจออาอายยามใดก็กอดอุ้มหลานมาหอมมากอด ภาพบรรยากาศนั้นมันบ่เห็นอีกแล้วท่านผู้ชม แต่ก็คิดว่าคงจะกลับมาไวๆ นี่แหละท่านผู้ชม คันหลังจากเลือกตั้งแล้วนะ นี่ อันน่ะ ลุงใหญ่ก็เอารูปที่หลานสาวโทรหาเพิ่น แล้วก็มาเอาลงว่า พอหายคิดถึงกัน ลุงใหญ่อยากเลือกตั้ง หลานเข้าใจค่ะ ว่าซั่น เห็นบ่ล่ะ ลุงใหญ่ก็คงจะบอกหลาน ช่วงนี้ลุงใหญ่อยากเลือกตั้งเด้อ กำลังเลือกตั้งอยู่เด้อ ให้หลานเข้าใจ ลุงกำลังทำภารกิจเนาะ เวียกบ้านการเมือง ช่วยเหลือประเทศชาติอยู่ คิดถึงก็อดเอา หลังเลือกตั้งจบ ผลเลือกตั้งออกมา ลุงหากสิมาหาดอก ความหมายเว้าแบบนี้นะ ท่านผู้ชม FC แฟนคลับ พร้อมรูปนี่เห็นบ่ รูปที่หลานลุงเพิ่นโทรหากัน โอ้ย เป็นตาฮัก เป็นตาแพง ยกนิ้วแกเด เลิฟยู เลิฟยู ว่าซั่น อาอายเบิ่งแหม ก็ว่าแหละ คนมันเคยอยู่ เคยกิน เคยคุก เคยคี เคยกอด เคยหอมกัน แล้วหายไปเป็น 2-3 เดือน มันก็ต้องคิดหากัน ข้อยเชื่อว่าเขาเจ้าก็คงจะโทรหากันตลอด เป็นระยะระยะหั่นแหละ แต่ว่าเขาบ่ได้โพสต์เคลื่อนไหว แต่ว่าครั้งนี้ด้วยความฮัก ด้วยความคิดถึง ของผู้เป็นลุง ก็เลยอดบ่ได้เอามาลงหั้นนะท่านผู้ชมเนาะ หลังจากรูปนี้ถูกเผยแพร่ออกไป เอฟซีแฟนคลับหลั่งไหลกันเข้ามาคอมเมนต์คำคิดคำเห็นว่า ไม่ได้เห็นภาพน่ารักลุงใหญ่กับหลานสาวแบบนี้มานานแล้ว เห็นบ่ล่ะเฮ้อ ลุงใหญ่ไปไหนมาจ้า ว่าซั่นเด้ ลุงใหญ่หายไปไหนครับ ว่าซั่นเด้ ลุงใหญ่กับหลานสาวบ่เห็นกันนานแล้วจ้า ว่าซั่น ลุงใหญ่หายไปไหนมา มาแล้วโมเมนต์ลุงหลาน ว่าซั่นเด้ ลุงหลานคิดถึงกันแล้ว นานมากที่ไม่ได้เจอกัน ว่าซั่น โอ้ย ไม่เห็นลุงใหญ่ตั้งนานแล้ว ดีใจจัง ลุงใหญ่มาหาหนูแล้ว บ่ได้มาเด้อ โทรหากันซื่อๆ ลุงกับหลานน่าฮักจังเลย ตอนนี้หลานเป็นสาวแล้ว ลุงใหญ่ตัวเท่าลุงใหญ่แล้ว ว่าซั่นเด้ ลุงใหญ่ลืมหลานสาวไปตั้งนานแล้ว โอ้ ยังบ่ลืมดอก เขายังโทรหากันอยู่ คนนี้บอกว่า ลุงใหญ่หลานสาวเป็นสาวแล้ว ไม่ชอบกินทุเรียนแล้วจ้า โอ้ ยังกินอยู่เด้อ เนี่ย มา มีอีกบ่ มีบ่ มีหลายคอมเมนต์ท่านผู้ชมเอ้ย เป็น 50-60 คอมเมนต์พุ้นนะ มีอีกบ่ มีอีกบ่ เมิดแล้วท่านผู้ชม ส่วนใหญ่ก็ส่งเป็นมินิฮาร์ท ส่งเป็นกล่องดวงใจ ส่งเป็นดอกไม้ ส่งเป็นอีโมจิไปให้กับลุงใหญ่กับอาอาย อันนี้คือการเคลื่อนไหวล่าสุด หลังจากห่างหายกันไปเกือบ 3 เดือนได้ คันถ้าข้อยจำบ่ผิดนี่ 3 เดือน เห็นบ่ คำคอมเมนต์นี่ 90 เปอร์เซ็นต์ ถามว่าลุงใหญ่หายไปไส หรือว่าลุงใหญ่บ่ได้เฮ็ดกับเสียงวิหคแล้ว แต่ข้อยเชื่อว่ายังเฮ็ดเวียกร่วมกับเสียงวิหคอยู่ ด้วยภาระหน้าที่ต้องได้ไปช่วยเวียกช่วยการช่วยงานทางภาครัฐ ประเทศชาติบ้านเมืองต้องมาก่อนความสุขส่วนตัว อันนี้คือความสุขลุงหลานนี่อาจจะเป็นความสุขส่วนตัวเนาะ เฮาต้องไปเลือก ก็เอิ้นว่าเลือกความสุขส่วนรวมของบ้านของเมืองสาก่อน อันนี้คือการเคลื่อนไหวล่าสุดของลุงใหญ่และน้องอาอาย มาแจกความหวาน ความแหวว ความเป็นตาฮัก ความอบอุ่น ให้พ่อๆ แม่ๆ ก็หวังว่าทุกคนจะพึงพอใจในรูปภาพที่มันถูกโพสต์ขึ้นมานั่นเอง ใผต้องการให้กำลังใจลุงใหญ่ ต้องการให้กำลังใจน้องอาอาย สกุณณพร ลูกสาวของบอสนก พงศกร ให้คอมเมนต์มาใต้คลิปนี้ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เพื่อท่านอาจจะบ่พลาดเรื่องราวดีๆ เรื่องราวอบอุ่นเกี่ยวกับอาอายและลุงใหญ่และทีมงานวงเสียงวิหค สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี